హాయ్ ఫ్రెండ్స్, నేను ఈ వీడియోలో మీకు బొబ్బట్లు ఎలా తయారు చేస్తారో చూపించబోతున్నాను. ఆంధ్ర తెలంగాణలో బొబ్బట్లు అంటారు, రాయలసీమలో మాత్రం భక్షాలు అని పిలుస్తారు వీటిని. ఇంకా శనగపప్పును బెల్లం కలిపి వేడి నీళ్ళలో ఉడకబెడతారు. ఉడకబెట్టి వాటితో పూర్ణం రెడీ చేస్తారు. ఇంకా మైదా పిండిని బాగా పిండిని కలిపేసుకుని వాటిలోనే మైదా పిండి సాగేలాగా ఉంటుంది. అందులో పూర్ణం పెట్టి వాళ్ళు రౌండ్గా బాల్ తయారు చేసుకుని మన పూరి నొక్కే మిషన్తో బాగా రౌండ్గా దాన్ని రెడీ చేస్తున్నారు బొబ్బట్లను. ఇలా బాగా రౌండ్గా తయారు చేసిన బొబ్బట్లను పెన్నం పైన గీ పోసి కాలుస్తున్నారు. ఇంకోటి ఈ బొబ్బట్లు చాలా బాగా పొంగుతున్నాయి. ఆశీర్వాద్ పిండి వాడుతున్నట్టున్నారేమో, పులక పొంగినట్టు చాలా బాగా పొంగుతున్నాయి. ఇంకా స్మెల్ కూడా చాలా బాగా వస్తుంది గీతో కాలుస్తున్నారు కాబట్టి. ఇంకా ఈ బొబ్బట్లు రెడీ అయ్యాక బొబ్బట్లకి మనం నెయ్యి పోసుకొని కొంచెం బాగా వాటిని పిసికి తిన్నామంటే బొబ్బట్టు టేస్టే వేరే. ఇంకా స్టైల్గా తింటే మామూలుగా అద్దుకోవాల్సి వస్తుంది నెయ్యి, కానీ పిసుకుని తిన్నామంటే బాగా టేస్ట్ మాత్రం సూపర్ ఉంటుంది. ఇంకా రాయలసీమలో వంకాయ టమాటా ఆలుతో చేసిన కర్రీతో పాటు కూడా బొబ్బట్లను చాలామంది తింటారు. థ్యాంక్ యూ.